오늘은 마른 기침 날 때 먹으면 기침이 뚝 떨어지는 식품 정보를 가지고 왔습니다. 이것은 기침뿐만 아니라 노년기에 흔히 발생하는 당뇨, 고혈압, 골다공증, 노인성 변비와 뱃살을 빼는 데까지 큰 도움을 줍니다. 그래서 노년기에는 꼭 챙겨 드셔야 할 식품입니다. 그것은 바로 늘 우리 주변에 있는 호박인데요. 그런데 호박은 먹는 방법을 알고 먹어야 그 효과를 발휘합니다. 그래서 준비했습니다. 노년기에 왜 호박을 먹어야 하는지, 어떻게 먹었을 때 효과를 발휘하는지 몽땅 알려드리려고 준비했습니다. 오늘 영상 꼭 보시면 노년 건강에 큰 도움이 될 수 있습니다. 그 이야기 지금 시작합니다. 안녕하십니까. 노년생활정보의 모든 것 조여사 전성시대입니다. 우리가 날마다 섭취하는 식품은 다 우리의 건강에 영향을 줍니다. 우리는 음식을 통해 몸에 필요한 영양소를 흡수하고 생명을 유지하게 되는데요. 그런데 우리는 식품을 섭취할 때 어떤가요? 영양소를 따져보기 전에 우선 내 입맛에 잘 맞는 식품만 골라 먹게 됩니다. 뿐만 아니라 내가 자주 먹고 있는 식품에 어떤 영양소가 들어있는지, 내 몸 어디에 도움을 주는지 이건 모르고 먹는 경우가 더 많습니다. 더 중요한 것은 내가 먹고 있는 식품이 내 몸 건강을 좌우하고 있다는 것도 모르고 먹고 있습니다. 그냥 맛있으면 자꾸 먹게 되는데요. 전문가들은 요즘 자주 즐겨 먹는 식품이 한 달 후 또는 1년 후 내 건강을 망쳐놓는 결과가 나타나기도 하고 건강한 몸을 만들어 놓기도 한다라고 했습니다. 그만큼 지금 무엇을 자주 먹고 있느냐가 훗날 내 건강과 관련이 있다, 이런 얘기가 되는 겁니다. 그런데 오늘 알려드릴 호박은 섭취 방법을 달리 했을 때 더 놀라운 효능이 생깁니다. 알고 보니 노년기 건강에 큰 도움을 주는 게 호박이었던 겁니다. 호박은 된장찌개도 끓이고 전도 부치고 반찬으로 이것저것 만들어 먹고 있는데요. 그러면 애호박에는 어떤 성분이 들어있고 우리 몸 어디에 도움을 줄까요? 전문가들은 호박은 지용성 비타민과 수용성 비타민이 풍부하고 각종 무기질도 많이 들어있어서 우리 몸에 필요한 영양소 공급에 큰 도움을 준다고 했습니다. 또한 애호박은 열량이 적어서 다이어트에도 도움을 줄 뿐만 아니라 나트륨을 배출해주는 작용과 이뇨작용에도 도움을 줘서 몸속에 쌓여있는 노폐물을 빼주는 작용도 해준다고 했는데요. 농촌진흥청이 밝힌 자료에 따르면 호박은 신체 에너지의 근원인 당질이 많고 식이섬유도 풍부하게 들어있다고 했습니다. 또한 호박은 장내 유용한 미생물이 성장을 도와주기 때문에 장 건강에도 도움을 준다고 했습니다. 또한 호박은 2형 당뇨병 환자들이 혈당을 낮춰주는 작용과 두뇌 발달에도 도움을 주는 레지틴도 풍부하게 들어있어서 치매를 예방해주는 효능도 있다고 했습니다. 특히 여름에 땀을 많이 흘리면서 배출된 진액을 호박으로 채울 수 있을 뿐만 아니라 냉한 속을 따뜻하게 해주는 작용도 해주는 게 애호박이었던 겁니다. 또 한 가지 놀라운 정보가 있는데요. 여름에 자외선에 노출된 거칠고 칙칙한 피부에 오이 마사지를 많이 하고 계신데요. 이젠 애호박으로 한번 해보시기 바랍니다. 왜냐? 애호박에는 레티놀 성분과 베타카로틴 성분이 풍부해서 칙칙한 피부를 맑게 해주는 안티에이징 역할을 해줍니다. 그래서 깨끗한 피부를 만드는 데 큰 도움이 된다고 하는데요. 또한 애호박은 남성들도 꼭 섭취해야 될 채소였습니다. 왜냐? 애호박에는 아연과 망간이 풍부해 전립선 비대를 예방해주고 남성의 성기능을 강화해주기 때문입니다. 또 호박에 든 셀레늄 성분도 전립선염, 발병을 막아주는 효능이 있었습니다. 또한 호박의 풍부한 베타카로틴 성분은 암을 발생시키는 데 원인이 되는 활성산소를 없애주는 작용도 해줍니다. 애호박이 이렇게 좋은 거였습니다. 그러면 이렇게 좋은 애호박은 어떻게 먹는 게 좋을까요? 알고 보니 애호박은 그냥 먹는 것보다는 말려서 먹을 때 가장 좋은 효과를 발휘한다는 걸 알고 계신가요? 호박을 말려서 호박꼬지라고 부릅니다. 말린 호박꼬지는 겨울에 먹을 수 있는데요. 그런데 겨울 동안 호박꼬지 2바가지만 먹으면 몸에 좋은 보약을 한 재 먹은 것과 같다라는 말이 생겨날 정도로 그 정도로 우리 건강에 큰 도움을 준다는 얘기입니다. 호박꼬지는 말리는 과정에서 호박에 들어있던 영양 성분이 더 농축된다고 하는데요. 뿐만 아니라 호박을 말릴 때 비타민 D 함량이 더 높아집니다. 그렇기 때문에 호박꼬지는 노년에 많이 발생하는 뼈에 구멍이 숭숭 뚫리는 골다공증의 최고라고 하는 겁니다. 왜냐? 호박꼬지의 비타민 D는 혈액 속의 칼슘 농도를 조절해 뼈를 짱짱하게 해주기 때문입니다. 또 호박꼬지에는 식이섬유가 풍부해 노인성 변비와 대장암을 예방하는 데도 도움이 됩니다.
특히 호박꼬지에서 꼽을 수 있는 좋은 성분은 비타민 A라고 하는데요. 비타민 A는 우리 신체의 기본 세포 중에서 점막 세포의 생성을 돕는 성분으로 알려져 있습니다. 비타민 A 성분은 구강과 식도, 위, 장, 점막을 보호하고 생성을 돕는 작용을 해준다고 하는데요. 비타민 A가 부족하면 점막 생성이 원활하지 못해 나타나는 증상으로 마른 기침이 계속 나오게 된다는 겁니다. 또한 비타민 A 성분은 외부에서 유입되는 바이러스와 세균이 몸속으로 침입하는 걸 막아주는 작용도 해줍니다. 그래서 마른 기침이 자주 나거나 목감기에 자주 걸린다면 비타민 A가 풍부한 호박꼬지가 도움이 됩니다. 그런데 호박꼬지는 섭취 방법이 중요합니다. 호박 속에 가장 많이 들어있는 성분이 지용성 비타민과 베타카로틴이라고 했는데요. 지용성 비타민은 열을 가하거나 기름에 볶을 때 흡수율이 높아집니다. 그래서 호박꼬지는 기름에 볶아서 드시는 게 좋습니다. 그러나 반찬으로 꾸준히 먹기에는 한계가 있지요. 그래서 호박꼬지를 차로 끓여 드시면 간편하게 꾸준히 드실 수 있는 방법이 됩니다. 우선 호박꼬지 만드는 방법은 애호박을 잘 씻어서 0.5cm 정도 두께로 썰고 소금물에 살짝 데쳐서 햇볕이 잘 들고 바람이 잘 통하는 곳에서 말립니다. 건조기에 말리셔도 되는데요. 건조기에 말린 후에는 비타민 D 함량을 높이기 위해 다시 햇볕에 하루 정도 말리시면 비타민 D 함량을 높일 수 있습니다. 차를 끓이실 때는 물 1.5리터에 애호박꼬지 차 한 줌, 호박씨 한 큰술 정도를 넣고 강불에서 30분 정도 끓이시면 됩니다. 그런데 호박꼬지의 효능은 늙은 호박이 더 좋습니다. 늙은 호박도 호박꼬지를 만들어서 차로 끓여 드시면 좋은데요. 특히 맷돌 늙은 호박을 썰어서 말린 다음 한 줌 정도의 호박씨도 한 큰술을 준비합니다. 호박씨를 넣는 이유는 호박씨에는 아르기닌 성분이 풍부하다고 하는데요. 아르기닌 성분은 혈당과 혈압을 높이는 엔지오텐신이라는 물질의 합성을 막아주고 신진대사를 활발하게 해주기 때문에 함께 끓여 드시는 게 더 효과가 좋습니다. 물 1.5리터 정도를 넣고 강불로 30분 정도 끓이시면 됩니다. 섭취 방법은 하루 4-5잔 아무 때나 마시면 혈당을 조절해주는 작용으로 당뇨에도 큰 도움이 됩니다. 또는 주무시기 전 한 잔을 마시면 혈압을 안정시키고 숙면에도 도움이 됩니다. 그런데 호박도 조심해야 될 분들이 있습니다. 속이 냉하신 분들은 많이 드시지 않는 게 좋고 칼륨이 많이 들어있어서 신장 기능에 이상이 있는 분들은 조심하셔야 합니다. 간 질환과 이뇨제를 복용하시는 분들도 조심해야 합니다. 오늘은 호박꼬지에 대한 정보를 알려드렸는데요. 가을이 가기 전에 애호박도 썰어서 말리시고 늙은 호박도 썰어서 말리시는 건 어떨까요? 노년엔 말린 호박이 보약이 됩니다. 감사합니다.